ఏమిటండి మీరు మాట్లాడేది? ఈ మాత్రం హింటిస్తే చాలు చెల్లరగిపోతారు. బాగా వచ్చేసిందిరా. ఎక్సైజ్ చేస్తే తగ్గుతుందిలే. చెయ్యాలరా. ఈ ఫీలింగ్ ఏంట్రా? సాటి మనిషిని హింసించడం అనాగరికం. నాకు అర్థం కాలేదు సార్. నేను ఇక్కడికి ఎమోషనల్ అవడానికి రాలేదు, మిమ్మల్ని ఎమోషనలైజ్ చేయడానికి వచ్చాను. మాట్లాడుకోవటాలు లేవు. నేను చచ్చిపోతా నేను బతకను ఎక్కడెక్కడ ఎక్కడ కట్టెక్కడ ఎక్కడరా నేను చచ్చిపోతా మనిషి పశువా? మాత్రం దానికి ఇంత షాక్ అవుతాడేంట్రా? ఇలాంటివి మన దగ్గర చాలా ఉన్నాయి. నా గురించి చెప్పలేదా బాబుకి? నా పెర్ఫార్మెన్స్ మీకు నచ్చినట్టయితే స్మాల్ బాస్ అని స్పేస్ ఇచ్చి పద్మశ్రీ PADMASRI అని టైప్ చేసి 5555 SMS చేయండి. ప్లీజ్ వర్క్ ఫర్ మీ. అమ్మాయి ఏం టార్చర్ ఏంటో వర్షమా? బొబ్బులకి ఏదో జలుబు చోటు కారుతానే ఉంది. అదే నిజా